名稱叫飛翔。好，接下一個動作咧叫過水飛翔。嗱，隻手落翻嚟，在呢度過嚟，然後打開。好啦，上左步嗱，過水飛翔，彎腰、轉腰，眼望住高手。嗱，呢個一次過水飛翔，上步過嚟過水飛翔。好，第三過水飛翔。好，第四步啦，過水飛翔。好，第五步過水飛翔。好，第六過水飛翔啊，第六步啦。好，再上左第七步過水飛翔。好，然後呢個轉翻正過嚟，嗱睇住啦，又係咁樣，前腳翹起，扣腳過嚟，轉過嚟，撇腳，又攞翻開少少，又再提起，呢、個叫飛翔。轉身飛翔係啦，冇錯啦嚇。好啦，咁做完呢個之後咧，隻手落嚟啦，嗱落嚟呢度，接住下一個動作叫做